বালা দেশো থাকলে বালা চলা যায়, মেন্টালিটি পরিবর্তন করা যায়, সবটা চেঞ্জ অই যায়। পরর মাত মাতবার কুনু সময় থাকে না। তো আসসালামু আলাইকুম এভরিওয়ান, আজকে আপনারার লগে আমি একটা পিঠা পার্টি শেয়ার করমু। সো বেসিক্যালি অইছে গিয়া, মানুষে, মানুষ, সরি, মানুষ কইলে ভুল অইবো, আমি আপনারারে মানে দেখাই, অটাউ আপনারা দেখইন। সো ভিতরে কিতা অর না অর, ইটা তো আর আপনারা জানরা না। পরিপাটি আমি যেটা শো অফ কররাম আপনারারে, অটাউ দেখরা। সো ই যেন দেখরা যে হাজিয়া ফাড়িয়া বারইয়া গেলাম গি, আড্ডা দিরাম, ফ্রেন্ড বন্ধু বান্ধবরে লইয়া টাইম এক্সপেন্ড কররাম। দেন ইটা আসলে এর বারেও কিন্তু একটা লাইফ আছে, আমরার কাম করা লাগে, ইজি ব্যস্ত নাই, টাইম পাস কররাম। তো সপ্তাত 2 দিন সময় পাই, অউ 2 দিন আর কি টাইম পাস করা। বেসিক্যালি কাম কাজ করার পরেও নিজরে একটু টাইম দেওয়া লাগে। আর ই দেশো আইলে পরর মাত মাতার আর পররে লইয়া চিন্তা করার, মানুষর গিবত কওয়ার, করার ইতা সময় থাকে না। সব সময় চিন্তা থাকে মাথাত যে নিজে কিলা প্রতিষ্ঠিত অইতায়, নিজে কিলা একটা গাড়ি ড্রাইভিং শিখতায়, নিজে কিলা একটা গাড়ির মালিক অইতায়, নিজে কিলা একটা বাড়ি কিনতায়, নিজে কিলা বালা থাকতায়, নিজে কিলা বালা করি সামাজিকভাবে সুন্দরভাবে লাইফ লিড করতায়, অতাও চিন্তাও থাকে। পরর মাত মাতারও সময় থাকে না। আর অউ যেনে কমেন্ট বক্সো আইয়া আজে বাজে মাত কথা, আজে বাজে গালি গালাজ করইন। সো আমি বদার করি না, ইটা ঠিক আছে, বাট ইতার মানে কিছু মানুষর টাইম থাকে। আর কিছু মানুষ অইছে গিয়া যে তুমার বালা অর, তুমি বালা করি চলরায়, বালা করি খাইরায়, অতা দেখলেও মানুষর জ্বলে। তা আমার জানে কয় কিতা জানো নি, অতারে, যেতারা আমারে দেখলে জ্বলে না নি, অতার মাঝে নিয়া গাম লাগাইয়া রাখি দিবার। তো আর ইতায় মাততা পারতা না, ইতা আতর মাঝে ইতার কিতা দিয়া, সেলেপটিক দিয়া পেঁচাইয়া রাখি দিবার দরকার। তো ইতায় আর বাজে কমেন্ট করতা পারতা না। তো দেখরা পিঠা পার্টি 2024 সালর, আমরা সকল বেটিন, চিলড্রেন অকল আইছি অখানো এনজয় করবার লাগি। তো অখানো এনজয় করমু, ফলোয়ার্স অকল দেখলাম, অনেকে আছইন বালা মন্তব্য করইন, অনেকে আছইন বাদ মন্তব্য করইন। তো আমার কাছে ইটা ম্যাটার করে না, কে কিতা মন্তব্য করলো। আমি আমার লাখান চলমু, আমি আমার লাখান থাকমু, আমি আমার মতো করিয়া খাইমু। কে আমারে লইয়া কিতা ভাবলো, কে আমারে কিতা কইলো, আমি ইতা গাতও মাখি না। আমারে দেখলে তো জ্বলবো, কারণ আমি বালা আছি, আলহামদুলিল্লাহ, বালা খাইরাম, আল্লায় আমারে বালা চলাইরা। তো ইটা দেখলে তো অনেকর জ্বলবো। তো ইতা জ্বলা, ভাবি আমারে কইছে নাকি সবতা তানর লাগি একটা একটা করি লইতাম। তো আমিও সবতা তানর লাগি একটা একটা করি লইলাম। তাইনর দেখা দেখি আমিও একটা একটা করি লইলাম। কিন্তু লাস্টে দি লইয়া আমি তো কই, আমি তো ইতা খাইতামও পারতাম না। আমি তো জাস্ট এক জারা এক জারা করি ট্রাই করিয়া বাদে সবতা ফালাই দিছি। সো আমি জানলাম না আমার মাত আপনারা বুঝরা নি সবে। অনেকে আছইন সিলেটি মাত বুঝইন না। সো আমরা সিলেটি, আবার সব জাতর ভাষা আমরা বুঝি, বাট আমরার ভাষা সবে বুঝইন। খুব এনজয় করছি, মজা লাগছে, বালা লাগছে। দেন আফা আছলা লগে, আফা ড্রাইভিং করাত আছলা, আফার লগে গেছলাম ড্রাইভিং। ইনশাআল্লাহ নেক্সট ট্রাই। পুষাইতে পারবায়, সব কথা কইলা, পুষাইতে পারবায়। ওকে। এবার ফার্স্ট টাইম তো দেখছইন ভাইয়ারে, বাট ভাইয়া লামি গেছইন, আফায় ড্রাইভিং করি আইছইন। তো ওকে, যেরা বুঝইন না তারা কইবা, তারার লাগি আবার শুদ্ধ ভাষায় দিমু না। তো মাঝখানো কয়দিন আগে দেখছিলাম, মানে খেয়ার বিচার লইয়া মাতছিলাম, একজন চাচায় আসলে আমারে লইয়া রোস্টিং করছিলা। তো চাচা আমারে সরি কইছইন, তো আপনারা চাচারে লইয়া রোস্টিং করার দরকার না, চাচার কমেন্টো গিয়া বাজে গাইল দিবার দরকার নাই। ওকে, চাচারে ছাড়ি দেউক্কা সকলে, চাচায় সরি কইছইন। আমরা ইসলামো তো আছে, কেউ যদি কেউর ভুল বুঝিয়া নেয়গি, তখন তারে মাফ করিয়া দিলে। চাচা ডাকরাম, I don't know, চাচা ডাকতাম না ভাইয়া ডাকতাম, তানরে দেখি সকলে চাচা ডাকইন, তো আমি এর লাগি কইরাম চাচা। চাচায় খেয়ার অকলতরে লইয়া মাতছিলা, খেয়ার বিচার এরারে লইয়া মাতছিলা, তো আমি প্রতিবাদ করছিলাম। সো চাচারে লইয়া আর কেউ রোস্টিং করবা না। ওকে, সব বালা থাকবা, আল্লাহ হাফেজ। আর ভালা লাগছে অখানো যে আপনারা আমার লগে সহমত প্রকাশ করিয়া চাচারে গিয়া মানে শায়েস্তা করছইন, দেন চাচাও চাচার ভুলটা বুঝতা পারছইন। Thank you everyone সবরে, thank you so much.